이 집 같은 경우에는 이렇게 약간 작게 표현되어 있는데, 이 작은 집들은 동화에서 얘기하는 그런 집이나 인간이 중심이 되는 것이 아니라 전체 자연 속에서 사람들이 같이 조화를 이루면서 살아가는 모습이 잘 표현되어 있는 느낌입니다. 그래서 홍상곤 작가의 작품을 보면 이 거제라고 하는 그 시와 그 다음에 이 집들, 이러한 것들이 서로 어떻게 잘 조화를 이루면서 살아가는가, 이런 것들을 잘 느낄 수 있다고 생각합니다.